cái bạn xôm chụp đẹp xuống nâng số đây đọc bông ôn này cầm bông đại tam đàn tu sana ở video bạc nhóm bạn để con ở video ní cứ nhóm nâng vừa cả bằng hai bông ôn pi để biết không cả độ lưới trên pi website để bọc máy dương muối đài website ní cứ miền một thà Cam mà đây học sập làm bảy miền bông ôn chỉ cho nó đài tuần từng rong trăm pi chọn đằng pi để biết không cả độ lưới trên pi website nắng bà hỏi miền là class quạt xua tha độ tam vinh ban odd độ tam Truemoney ban odd vinh ban odd Acleda rồi có a ban odd chẳng nè chẳng cứ website này cứ dương ai độ ban 4 bà ABA các bạn AC các bạn vinh các bạn Truemoney các bạn cứ bông ôn ai độ ban tiếng odd tại mà đòn bà hay ca rок lui chỉ môi trong website này tiết sáu có mình miền là phiệp lùm bạ đấy cứ ở đây đã bông ôn rок nâng cứ tìm muối bông ôn ai rок ban đôi ca view từ lớp là tập hall đã thật này càng không website nâng hay TP cứ bông ôn ad share cho từ không ở Facebook bỏ bông ôn đó nè bà ok chắc là lấy nơi không video nó cứ nhưng mà bằng hai bông ôn true tế bà mình làm tế còn ta phải để sầm khán cứ đọc từ lơ ca độ lùi hay chấm pu link cho mua bông ôn ai chụp lơ video bọc càng cao video bọc nhóm á bà link cho mua được lùi chấm mua trong website nâng hay chấm pu link video bẹp pon từ nâng được biểu không ca cho mua bà bẹp pon từ nâng được biểu không ca được lùi chấm mua trong website nâng bà bông ôn của ai chụp lơ nơi càng cao video bọc nhóm phong đài bà nhiệt trong u tơ ho vậy nè nhiệt bông ôn trên trang cái lại nhiệt tre bấy nè bông ôn trên trang cái lại tre bấy má bông ôn đừng khơi link vào nhóm mày bà ấy cứ chỉ link để nhóm bạn đã sắm ráp với bông ôn thưa ca chụp cho múa nè chẳng được để bông ôn trên lơ link nâng máu bà dừng trên lơ link nâng máu cứ viên ngon bông ôn cho từ căn là website nó ngày bà cho từ căn là website nắng chẳng được để bông ôn cho mà căn website nó cứ nhiệt vi trên chưa tùm rong bạc nâng hãy nhiệt bông ôn đừng khơi vào tập hall chỉ trả nơi không website nắng nữa bà cứ là tập hall chỉ trả nơi không website nâng chấn rồi là tập hall từng on ní cứ sắp sân tại bông ôn ai được lùi bàn từng on bà được lùi bàn từng on chấn đời xa tập là tập hall ní cứ nhung ban là thua ca view từng on hay nhung có ban là share rồi on đài chấn nhung còn là hai bông ôn là true hay vừa vậy nè bông ôn này còn là chật tròn lại rụp cả tạp nhân máu bà nó pe để bông ôn chật từ can rụp cả tạp nó cứ viên ngon bông ôn trôi từ không là tầm rong bạc tiệt bà này cứ tầm rong bạc này nè chắc là pe để bông ôn chật máu cứ bông ôn đừng khơi lùi lụt tròn lại ní cứ pi sen nè ai tao máu bông ôn ai share cho không Facebook hoặc bông ôn bán á chắc u thọ này cứ chỉ rụp Facebook cái này bà chắc bông ôn ai thôi ca share bán bà bông ôn ai thôi ca share bán lấy cứ môn nâng bà muốn nâng xe này trang cái lại ní lấy nhung bà hai bông ôn pika cho môn tí sân bà lấy trang cái lại xe nó cứ chăm tí tiệt đấy về để nhung bà hai bị bông ôn pika cho mua hái hai nâng bằng hai pika login hái cứ nhung nâng bằng hai bông ôn là ta dương từ xe chẳng mạch chứng này bông ôn để cho trang lại rụp mình nước máu bà cho trang lại rụp mình nước đạp bay ở thua ca cho mua đọc lui chỉ mùi nâng website nâng chứng được để bông ôn chốt máu khang lớn ní cứ sầm rạp tại bông ôn bàn thua ca cho mua ruồi hào tí hơi hàng cao ní cứ bông ôn ai thôi ca cho mua bản chẳng bông ôn ai bông pin nơi username bông ôn máu cú thọ tha bà cho mua vào nhóm cứ son mấy xa dân tới bà này dân từ xây chọp kia chẳng á bà xây chọp kia hai trang cái lại email address bà bông ôn pin nơi email rồi bông ôn màu bà trang lại password ní cứ bông ôn ai đã password đại prao chỉ mùi nâng email nó có bán đại bà chứ password ní bông ôn và cả màu nè bà đặt thôi mấy ở nghe xuốngของca tròn chấm bản to báo bông ôn trên bia thá register nè bông ôn được trên bia thá register bà chẳng to máu dương register rồi hái lấy trong hai bông ôn pi reviewក្នុងការ login chẳng là login ní trang cái lại username rồi có email ní cứ bông ôn nè vậy để bông ôn ban bông pin được trang cái lại ní cứ bông ôn trời do mà bông pin được trang cái lại ní hết nè bà hai mũi tiết cứ trang cái lại password nâng cứ bà bông ôn trời do bông pin được trang cái lại ní đôi khi nè bông ôn trời do bông pin được trang cái lại nâng đôi khi bà to máu dương từ cho biết thà login nè bà login lấy khiêm sung thưa ca bông pin ở hết khiêm sung thưa ca login cho tại mặt đòn bà lấy cứ nhung ba này thưa ca bấm pin hết nhung login rồi cho ấy lấy khi nhung bà hai bông ôn tích sấn bà trang cái lại mấy nhá nè lấy dương chật từ lơ rụp cả tạp nâng máu bà tỏ máu dương ở thưa ca xe mày nấy bà dương từ thưa ca xe
ចឹងដូចខ្ញុំបញ្ជាក់មុននឹងតិចមិញចឹងថានៅពេលដែលបងប្អូនចុចមកគឺបងប្អូននឹងឃើញលុយលោតត្រង់នេះចំនួន2សេនហើយនៅពេលដែលបងប្អូនចង់ធ្វើការ share នេះបងប្អូនអាចចូលទៅកាន់ Facebook នេះណាបាទបងប្អូនចុចត្រង់កន្លែង Facebook ហ្នឹងទៅបាទអញ្ចឹងគឺនេះរូបកតារបស់យើងគឺជាប់អញ្ចឹងហើយបន្តមកបងប្អូនចុចពាក្យថាបង្ហោះសារបាទចុចពាក្យថាបង្ហោះសារបាទនៅពេលដែលបងប្អូនចុចបង្ហោះសារទៅគឺវានឹងចូលទៅកាន់ Facebook របស់បងប្អូនដោយស្វ័យប្រវត្តិដូច្នេះបងប្អូនគ្រាន់តែថយក្រោយមកបាទថយក្រោយមកគឺបងប្អូនចូលមកកាន់ទម្រង់នេះតមកបងប្អូនគ្រាន់តែទាញបាទយកម្រាមដៃទាញពីលើចុះក្រោមមកបាទយើងទាញពីលើចុះក្រោមមកអញ្ចឹងនៅពេលដែលបងប្អូនទាញពីលើចុះក្រោមមកគឺបងប្អូននឹងឃើញលុយវាលុតនៅត្រង់កន្លែងនេះបាទគឺចំនួន5សេនបាទ5សេនអញ្ចឹងផលិតផលទាំងអស់ដែលនៅក្នុង website ហ្នឹងគឺសុទ្ធតែអាចរកលុយបានទាំងអស់តែម្ដងហើយការងារដែលបងប្អូនធ្វើដូចខ្ញុំបានបង្ហាញប្រាប់មិញអញ្ចឹងថាបងប្អូនគ្រាន់តែចុចទៅលើផលិតផលហ្នឹងហើយបងប្អូនធ្វើការ share ចូលទៅកាន់ Facebook គឺបងប្អូនអាចរកលុយជាមួយនឹង website ហ្នឹងហើយ website នេះគឺរកលុយបានលឿនណាឥឡូវខ្ញុំផ្ដោតសំខាន់ទៅលើការដកលុយបាទអញ្ចឹងបងប្អូននេះចុចត្រង់កន្លែង track 3មកបាទចុចត្រង់កន្លែង track 3ហើយបន្តមកទៀតបងប្អូនចុចពាក្យថា earn money បាទនេះត្រង់កន្លែង earn money នេះបងប្អូនចុចលើនឹងមកបាទអញ្ចឹងខាងលើនេះគឺអានេះពាក់ព័ន្ធទៅនឹងចំនួនអ្នកដែលគេបានរកលុយបានច្រើនជាងគេលំដាប់10អ្នកណាបាទ10អ្នកអញ្ចឹងគឺមាន online shop បាទមានជីងហួរមានសូន Samsung បាទនេះគឺខ្ញុំណាបាទអញ្ចឹងគឺមានក្នុងនឹងណាបាទហើយបន្តមកនេះគឺជាចំនួនទឹកប្រាក់របស់យើងបាទហើយខាងក្រោមនេះគឺជា guide ដែលគេធ្វើការណែនាំបន្ថែមបាទមានតាំងពីការចុះឈ្មោះដំបូងបាន$10បាទមានការមើលជារៀងរាល់ថ្ងៃបាន2សេនបាទ view លើផលិតផលដូចខ្ញុំបានបង្ហាញបងប្អូនគាត់តែចុចលើផលិតផលហ្នឹងបាទបាន2សេនបាទមានមើលវីដេអូមានអីហោហែណាក្នុងហ្នឹងឥឡូវផ្ដោតទៅលើការដកលុយអញ្ចឹងនេះបងប្អូនចុចត្រង់កន្លែង withdraw មកដើម្បីឲ្យធ្វើការដកលុយអញ្ចឹងយើងចុចលើ withdraw ហ្នឹងបាទអញ្ចឹងនៅពេលដែលបងប្អូនចុចលើ withdraw ហ្នឹងនេះបងប្អូន scroll មកក្រោមតិចមកបាទនេះត្រង់កន្លែងនេះគឺគេដាក់ថា request withdrawal បាទអញ្ចឹងនេះត្រង់ខាងលើនេះគឺ username បាទ username គឺឈ្មោះរបស់យើងបាទបងប្អូនដាក់ឈ្មោះនេះគឺបងប្អូនត្រូវដាក់ធ្វើម៉េចឲ្យត្រូវទៅនឹងឈ្មោះគណនីធនាគាររបស់បងប្អូនដែលបងប្អូនចង់ដកលុយចេញពី website ហ្នឹងណាបាទអញ្ចឹងបងប្អូនដាក់ធ្វើម៉េចឲ្យដូចមកហើយយក email បាទយក email ហ្នឹងគឺ email ដែលបងប្អូនបានបង្កើតជាមួយនឹង website ហ្នឹងបាទហើយបន្តមកលេខទូរស័ព្ទដៃគឺជាលេខទូរស័ព្ទដែលបងប្អូនប្រើប្រាស់រាល់ថ្ងៃណាបាទមិនមែនលេខคล้ายៗទេហើយត្រង់កន្លែងនេះគឺចំនួនទឹកប្រាក់ដែលយើងចង់ធ្វើការដកបាទអញ្ចឹងបងប្អូនចង់ដកប្រមាណសូមបញ្ជាក់ផងដែរថា$40នេះមិនមែនយើងដកទៅបានទាំងអស់$40ទេសូមបញ្ជាក់ណាគឺទី1ដោយសារតែបងប្អូនធ្វើការចុះឈ្មោះដំបូងបងប្អូនទទួលបាន$10 free អញ្ចឹង$10 free នេះគឺបងប្អូនមិនអាចដកបានទេដើម្បីដក$10 free នេះលុះត្រាតែចំនួននេះបាទគឺវានឹងឡើងដល់$110ទើបបងប្អូនអាចដកទាំង$110ហ្នឹងប៉ុន្តែបើសិនជាលុយនេះគឺអត់ទាន់បានដល់$110ទេគឺបងប្អូនមិនអាចដកបានទេបាទនៅពេលដែលបងប្អូនដកគឺយ៉ាងណាត្រូវតែទុក$10ឲ្យនៅសល់ណា$10ឲ្យនៅសល់នៅក្នុងគណនីរបស់យើងបាទអញ្ចឹងគឺមានន័យថាខ្ញុំដកនេះគឺខ្ញុំដកអត់ដល់$40.86ទេគឺខ្ញុំដកត្រឹមតែ$30.86អញ្ចឹងណាបាទអញ្ចឹងត្រង់កន្លែងបាទ amount withdraw នេះគឺខ្ញុំសូមដកត្រឹមតែបាទ$30ទេបាទ$30.81ទេបាទខ្ញុំសូមធ្វើការដកតែប៉ុណ្្នឹងទេបាទនៅសល់ប្រមាណទៀតគឺទុកនៅក្នុងហ្នឹងបាទអញ្ចឹងមានន័យថាបើខ្ញុំដកប៉ុណ្ណឹងបើខ្ញុំដកលុយប៉ុណ្ណឹងមានន័យថាលុយនៅក្នុងគណនី website របស់ខ្ញុំនេះគឺនៅសល់$10.5សេនបាទ$10.5សេនបាទហើយបន្តមកទៀតបាទនេះនៅត្រង់កន្លែង payment method នេះគឺបងប្អូនអាចដកជាមួយនឹងអីគេបាទឧទាហរណ៍ថាបងប្អូនចង់ដកជាមួយនេះមាន ABA មាន Win Truemoney ហើយ AC អញ្ចឹងបងប្អូនអាចដកមួយណាអញ្ចឹងទៅឥឡូវខ្ញុំសូមធ្វើការដកមួយ ABA អញ្ចឹងបើយើងចង់ដកមួយ ABA បងប្អូនចុចលើ ABA បើបងប្អូនចង់ដកជាមួយនឹង Win បងប្អូនចុចលើ Win មកណាបាទហើយបងប្អូនចង់ដកជាមួយ Truemoney ឬក៏ ABA បងប្អូនចុចលើនឹងមកឥឡូវបន្តមកទៀតនេះបន្តមកទៀតនេះយក Bank account នេះបាទបងប្អូនក៏រើសដែរយើងអាចរើសទៅរើសយកធនាគារអញ្ចឹងបើខាងលើមិញយក ABA អញ្ចឹងខាងក្រោមនេះក៏ត្រូវតែយក ABA ដែរបាទយើងត្រូវយកឲ្យដូចគ្នាមកណា
បាទហើយត្រង់នេះគឺលេខគណនីធនាគារ ABA បងប្អូនឬក៏លេខគណនី Acleda ឬក៏ Win ឬក៏ Truemoney អញ្ចឹងបងប្អូនត្រូវតែយកមកបំពេញនៅត្រង់កន្លែងហ្នឹងណាបាទអញ្ចឹងឥឡូវខ្ញុំសូមធ្វើការបំពេញអស់សិនឲ្យខ្ញុំបង្ហាញបងប្អូនមកតង់ទៀតបាទឥឡូវនេះគឺនេះខ្ញុំបានធ្វើការបំពេញអស់ហើយទាំង username បាទ your name បាទ email លេខទូរស័ព្ទបាទហើយនេះគឺចំនួនទឹកប្រាក់ដែលខ្ញុំចង់ដក payment method នេះគឺធនាគាររបស់យើងដែលខ្ញុំបានរើសមិញណាបាទហើយតបទៀតយក bank account ហ្នឹងគឺ ABA bank ហើយបន្តមកនេះគឺលេខគណនីធនាគាររបស់ខ្ញុំណាបាទអញ្ចឹងបងប្អូនបំពេញអស់មកហើយត្រង់កន្លែង your name ហ្នឹងធ្វើម៉េចបាទកាលណាបងប្អូនមានគណនីបងប្អូនមានឈ្មោះគណនីហើយអញ្ចឹងធ្វើម៉េចបងប្អូនដាក់ឲ្យដូចគណនីរបស់បងប្អូនទៅណាបាទបើសិនជាគណនី ABA បងប្អូនដាក់ឈ្មោះអីបងប្អូនដាក់ត្រង់ហ្នឹងដាក់ឈ្មោះហ្នឹងមកណាបាទហើយដូចជាអស់ហើយបន្តមកបងប្អូនចុចពាក្យថា submit ណាបងប្អូនចុចពាក្យថា submit ពេលដែលបងប្អូនចុច submit ហើយនេះគឺវានឹងចេញនេះត្រង់កន្លែងនេះគេថា thank you for your message it has been sent មានន័យថាការស្នើសុំរបស់យើងគឺបានធ្វើការដាក់ស្នើសុំទៅកាន់ website ហ្នឹងហើយដើម្បីធ្វើការស្នើសុំក្នុងការដកលុយអញ្ចឹងនៅពេលដែលលុយនេះគឺធ្លាក់ចូលទៅក្នុងគណនីធនាគាររបស់ខ្ញុំគឺខ្ញុំនឹងបង្ហាញបងប្អូនម្ដងទៀតថាលុយនេះគឺបានធ្លាក់ចូលនៅក្នុងកុងធនាគារហើយយើងត្រូវប្រើពេលប្រមាណដើម្បីធ្លាក់ចូលនៅក្នុងហ្នឹងហើយមួយទៀតចង់បង្ហាញដល់បងប្អូនថា website នេះយើងអាចដកលុយពីវាបានពិតប្រាកដយ៉ាងទៅបាទអញ្ចឹងនៅពេលដែលបងប្អូនដកភ្លាមនេះគឺលុយនៅក្នុង website របស់បងប្អូនក៏អត់ទាន់បានកាត់ភ្លាមដែរបាទកាត់ហ្នឹងលុះត្រាតែលុយនេះបានធ្លាក់ចូលទៅក្នុងកុងធនាគាររបស់យើងទើបលុយហ្នឹងវាកាត់បាទវាកាត់ណាអូខេអញ្ចឹងបងប្អូនអាចមើលនេះចុចត្រង់កន្លែង 3 ដដែលទៅអាចមើលចំនួនទឹកប្រាក់របស់យើងសារថ្មីដែរនេះបងប្អូនចុចត្រង់កន្លែង earn money មកបាទចុចត្រង់កន្លែង earn money បាទអញ្ចឹងគឺចំនួនទឹកប្រាក់របស់យើងនេះគឺនៅតែដដែលទេឥឡូវនេះគឺដោយសារតែគេបានចុះឈ្មោះតាមខ្ញុំមិញនេះឥឡូវវាឡើង$40.96 បាទ 40.96 បាទអញ្ចឹងលុយនេះគឺអត់ទាន់កាត់ទេតោះតែវាធ្លាក់ចូលទៅក្នុងកុងធនាគាររបស់ខ្ញុំទើបវាកាត់ណាបាទហើយមួយទៀតគឺបងប្អូនក៏អាចយក link របស់បងប្អូនទៅណែនាំគេផងដែរបងប្អូនចុចត្រង់កន្លែង 3 ដដែលមកតោះមកនេះបងប្អូនយកពាក្យថា affiliate បាទ affiliate នេះណាបាទចុចត្រង់ហ្នឹងមកបាទត្រង់ហ្នឹងគឺបងប្អូនអាចយក link នេះគឺជា link របស់បងប្អូនណាអាចយកទៅណែនាំគេបានណាអញ្ចឹងបងប្អូនគ្រាន់តែចុចឲ្យជាប់មកបាទហើយបន្តមកបងប្អូនយកពាក្យថា copy បាទយើងចុចលើ copy ទៅបងប្អូនអាចយក link ហ្នឹងទៅណែនាំមិត្តភ័ក្តិតាមរយៈ Messenger ឬក៏ Telegram ឬក៏ Facebook ឬក៏ YouTube អីចឹងណាបាទកាលណាគេចុះឈ្មោះតាមបងប្អូនគឺបងប្អូនទទួលបាន10សេនក្នុងម្នាក់ណាហើយនេះគឺជាប្រវត្តិបាទនេះគឺជាប្រវត្តិដែលយើងទទួលបានបាទអញ្ចឹងអ្នកចុះឈ្មោះទាំងបានក៏ឃើញនៅក្នុងនឹងបាទការ view លើផលិតផលក៏ឃើញនៅក្នុងនឹងបាទគឺឃើញនៅក្នុងនេះទាំងអស់តែម្ដងអញ្ចឹងគឺបាទអ្នកដែលចុះឈ្មោះតាមខ្ញុំមានច្រើនគួរសមដែរបាទអញ្ចឹងនៅក្នុងវីដេអូនេះគឺខ្ញុំមានតែប៉ុណ្្នឹងទេបង្ហាញដល់បងប្អូនអញ្ចឹងសង្ឃឹមថាបងប្អូននឹងយល់ពីរបៀបក្នុងការដកលុយជាមួយនឹង website នេះបាទអញ្ចឹងខ្ញុំសូមបញ្ចប់វីដេអូត្រឹមតែប៉ុណ្នេះយើងនឹងជួបគ្នានៅវីដេអូក្រោយបន្តទៀតបាទអរគុណបាយបាយ